백마장구 주현신당입니다. 제가 이렇게 선생님 댁들을 많이 돌아다니는데, 뭐, 요런 거는 어디서 사는 건가요? 태무. 태무? 짱구는 태무. 아, 근데 부채 이런 거는 네. 다 불교상. 그런 거 원래 막 그런, 뭐, 불교상 같은 데 가서 사야 되는 거 아닌가요? 태무에 사도 되나요? 아, 이거는 그냥 장식이잖아. 짱구 이런 거는 태무에서 샀고, 네. 이제 부채 이런 건 무속용품 다 불교상. 아, 그래요? 이런 거 비싼가요? 이거? 짱구? 네. 야, 싸. 근데 이제 이 부채가 뭐 70만원. 뭐 이런 오방기가 뭐 단계변대 뭐 요거 무늬 네. 없는 거 네. 5만원. 오. 야 6만원. 야는 10만원. 부채랑 합해서 20 얼마 줬으니까 10만원 진짜? 정도 하고. 부채는 왜 이렇게 비싸요? 이거는 수제 부채 그린 거. 직접 그린 거. 선생님도 나중에 뭐 부채나 어떻게 좀 파세요? 나는 있잖아. 네. 가끔 생각해. 아, 무당 말고 공예품 만들고 싶다. 나중에 부업으로 하셔야죠. 부업으로. 왜냐면 이거 내가 만든 거거든, 이거 다. 어디요? 이거 내가 만든 거야. 오. 이것도 만들고 선녀방울도 있는데. 아, 네네네. 나중에 부업으로 어떻게. 이런 거 막 20 얼마. 근데 만드신 거예요? 내가 만들었어. 이거 내가 만들었어. 만든 게 몇 개 있어. 그럼 댓글에 적어주시면 어떻게 싸게. 사실라오? 알겠습니다. 인물 한 명 가져왔습니다. 네. 인물 한번 봐주세요. 네. 이 여자가 싸우거나 관제가 있을 거야. 문서적으로. 아니면 사람 간의 어떤 기싸움. 기싸움. 기싸움이나 이런 게 지금 있을 거야. 왜냐면 이 여자가 지난날에 있던 가시가 지금 뽑히는 형이거든. 그러니까 누군가가 이렇게 이 여자를 방패 삼아 막 쏘아 올린 가시들이 보여. 근데 지금 엄청 뽑고 있는데 이 여자 머리가 어마무시하게 좋아. 멀리 바라보는 머리야. 진짜. 그리고 상당히 계획적으로 움직여. 요거가 우리가 상상으로 여행을 간다 치면 거기 가서 머릿속으로 여행을 다 해보는 거지. 요건 요렇게 나올 거고 저렇건 저렇게. 전략가라고 볼까? 이분이요? 전략가? 그러니까 앞서가는 리더형 전략가? 네네네. 근데 이런 사람들 사주에는 미움이 있어. 왜냐면 이 사람이 계획하고 있는 건 이 사람의 계획이기 때문에 남하고는 타협이 안 되거든. 네네네. 근데 이 사람 사주가 명마란 말이지. 네네네. 명마니까 튀어. 그러면 갖고 싶을 거고 길들이고 싶을 어떤 존재들이 들어와. 네네네. 근데 나이가 이제 49세에 들어오면 사실 마지막 고비야. 올 한 해가. 지금이요? 올 한 해가 마지막 고비고 네네. 이 모든 것들이 자신의 걸음이 돼서 꽃 피운다라 그래. 근데 굉장히 걸음이 좋아. 네네네. 지난날의 수모가 너무 높으니까 이 여자가 겪어온 어떤 수모들이 걸음이 되는 거야. 그럼 이 여자는 앞으로 무너질 일이 사실 없어. 그래요? 왜냐면 누군가가 또 시비는 걸어오겠지만 네. 능해. 그 경험으로 인해서. 이분이 지금 현재 뭔가 일이 있어요. 뭔가 일이 있는데 그게 본인의 생각대로 좀 흘러갈 수 있을까요? 생각대로는 안 흘러가. 자기가 계획한 대로 생각대로는 건 안 흘러가지만 이 여자 계획엔 그것도 있어. 1버전, 2버전, 3버전, 4버전, 5버전까지 있어. 근데 이 여자가 하고 싶은 건 자기 일이야.
본인의 일이다. 일. 나는 일을 하고 싶은 거야. 근데 그 일을 하기에 자꾸 태클이 들어온대. 태클이 들어오면서 자기가 지키고 싶은 것들을 지켜나가려고 자기가 방법을 고수하는 거지. 네네네네네. 아, 고수를 한다. 그리고 이 사람 곁에는 전문가가 많아. 그거는 자기가 인간의 힘, 자기의 성심성의껏 만들어온 인간관계이기 때문에 돈으로 주고받은 인간관계가 아니라 안 무너져. 소름 돋아. 아, 이 사람이 아무튼 어디에 만약에 뭘 뭐 이끈다고 하면 사람들이 잘 따르긴 할까요? 두렵지. 근데 두려운데 여태까지는 뒤에서 응원했다면 이제 앞에서 응원해. 앞에서 저는 궁금한 게 이 사람이 연예인은 아니에요. 뭔가 사업적으로 하는 분이신데 만약에 이 사람이 돈과 사람 이렇게 두 가지를 선택을 해야 된다면 이 사람은 뭐 어떤 걸 좀 선택을 할까요? 이 사람은 사실은 이 사람 사주에는 돈이 자기 수중에 남지는 않아. 계속 뿌리거든. 그러면 결국에는 자기가 사람이라는 걸 선택을 할 거야. 근데 이 사주에는 돈이 막말로 이 사람이 살아가기 위해서 도는 거야, 그냥. 그러니까 내 사주의 돈은 활용하는 돈이야. 활용한다. 근데 이 사람이 지금 여태까지 가시를 갖췄잖아? 네네. 근데 거기서 도와준 사람이 있기 때문에 지금 당장은 사람을 선택해. 지금 당장은. 네네. 근데 앞으로 가서는 돈도 쥐어. 아, 돈도 쥔다. 근데 지금 당장 이 사람한테 필요한 건 나를 믿고 응원해준 사람을 지키겠다. 혹은 내가 하려고 하는데 사람이 필요하다. 그래서 지금은 사람 중심이지만 이 사람은 사람이 중요하냐 돈이 중요하냐의 사람이 아니라 어떤 프로그램, 프로젝트가 더 중요하신 분이야. 거기서 이게 같이 융합이 더 움직이는 거야. 알겠습니다. 아, 요거는 그냥 빨리 누군지 알려드리고 조금 더 질문을 해볼게요. 사실 이분은 선생님이 예전에 한번 본 적이 있으세요. 이분 민희진 씨. 민희진. 네, 민희진 씨. 좋지. 아, 그때 되게 민희진 씨를 되게 아무튼 뭐 점사가 좋게 나왔어요. 뭐 기억을 하시는지. 아무도 안 좋다고 할 땐 나 혼자. 그러니까 좋다고 하셨어요. 근데 결론적으로는 이번에 판결도 좋게 나왔어요. 아무튼 판결도 250억 원을 뭐 그 지급을 해야 된다고 나왔는데 근데 이분이 이번에 거의 폭탄 발언을 했어요. 나는 250억을 포기를 할 테니까 하이브도 이제 그 소송을 다 멈춰달라. 그러니까 어떻게 보면은 뉴진스를 시키겠다. 뭐 이런 식의 이제 그런 발언을 했어요. 그래서 뉴진스. 그래, 뉴진스가 좋다니까. 그러니까 사람들은 와 250억 원이 아무튼 어마어마한 돈이잖아요. 뭐 이분한테는 뭐 어떤 돈인지 잘 모르겠지만 아무튼 250억이라는 건 어마어마한데 야 그런 선택을 딱 이분이 했는데 이유가 1,000억도 벌 수 있는 여자니까. 아니 그렇긴 하죠 사실. 근데 이 여자가 그 하이브에 물린 거보다 이게 더 커? 250억이? 그러니까 이걸 맞대응할 수 있는 거 아니야? 이 여자도 물으라고 어떤 통보가 나왔었잖아. 뭐 그건 좀 있긴 하겠죠. 뭐 그것까지 정확한 내용까지는 제가 뭐 얼마다 딱 내용을 모르겠는데 아무튼 이거는 정말 폭탄 발언이긴 했거든요. 이거는 민희진이가 왜 이러냐면 책임감이야. 자기가 어쨌든 자기가 무언가를 소스를 해서 얘네들이 망가졌잖아. 네네네네. 그러니까 이거에 대한 일단 책임감이 1번이고 그러니까 자기가 이 아이들을 살려주고 싶을 마음은 충분하지만 그러니까 얘네들을 끝까지 가겠다는 게 아니라 활동하게끔 만들고 싶은데 계속 그 하이브에서 막잖아. 네네네네. 근데 이건 사실 자존심 싸움이거든. 하이브의 자존심 싸움이거든. 그렇긴 하죠. 네네. 근데 민희진이는 아마 끝까지 이 자기가 만든 프로그램을 지킬 거야. 근데 하이브 방시혁이가 이걸 갖다 오케이 하는 게 아니라 거기 그 회의단이 있지. 네네네. 법적 회의단에서 네. 그렇게 해보자고 할 거야. 근데 방시혁 고집이 만만치가 않아. 그쵸. 일단 보이는 게 있으니까 자존심도 있을 거고 분명히. 아니 결론상 있잖아. 뭔가 홍길동이 이기는 것처럼 돼버리잖아. 아, 그쵸. 이제 뭔가 기업이 이제 개인한테 지는 게 돼버리니까 그렇지. 사실 이제 방시혁 입장에서도 자존심 상하겠죠. 아유 이거는 말도 못하지. 죽고 싶은 자존심이지. 일단 그러면은 민희진은 아무튼 뉴진스를 지킨다는 말씀이 무조건
그 친구들이 자리 잡을 때까지 태국에서든 뭐 또 어디 그 걔네들 나라가 있잖아. 네네네. 그 나라에서 가수가 되든 우리나라에서 가수가 되든 우리나라 그룹을 태국으로 보내서 그 태국 맞나? 그쪽이? 뭐 그 여자애가 어쨌든 그 동남아 쪽으로 해서 거기서 활동을 하게끔은 만들어 줄 거야. 그 민진 씨가 지금 레이블을 만들었어요. 그 1인 기획사 같은 걸 만들었는데 거기에 이제 보이그룹을 이제 준비를 하고 있다는 얘기가 있어요. 근데 그것 때문에 그런 선택을 했다는 얘기도 있거든요, 사실. 그게 무슨 말이야? 그러니까는 그것 때문에 오히려 이런 뉴진스를 이렇게 좀 어떻게 좀 이렇게 하려고 한다. 아무튼 1인 기획사를 위해서 뭐 그런 얘기도 있거든요. 뭐 지금 당장 250억이 중요한 게 아니다. 그런 얘기도 있긴 하거든요. 이 친구가 이 민지라는 여자는 계획을 실행하는데 그 뉴진스를 악용하거나 이용하진 않아. 왜냐 그거는 일종의 책임감이야. 근데 내가 말했잖아. 예전에 내가 얘 찍을 때, 이 친구 찍을 때 그랬어. 나는 야가 주식을 한다면 투자를 하겠다. 민진이가 하면 내가 투자를 하고 싶을 정도로 야는 잘 된다라고 얘기를 했었잖아. 근데 이 친구가 이 그룹을 내는데 사실 그 방해 요소가 적어. 아, 그래요. 그러니까 왜 우리가 압력을 넣을 수 있잖아. 네네네네. 근데 그게 사실은 지금 거의 적어. 아. 뭔가 그쪽하고 연결된 한두 뭐 사람들만 조금 방해를 하지. 방해권 네네. 여전히 있지만 네. 내가 봤을 땐 이 친구들을 갖다가 국내 동시 해외 총판을 할 거야. 그러면 이분이 레이블을 지금 만들었는데 아무튼 만약에 보이그룹을 만든다고 하면은 그게 난 잘 될 것 같아. 어. 난 이 여자가 해서 안 되는 건 없다고 생각한다. 그러니까요. 오로라야, 이 여자는. 그거에 있어서 이분이 원티어인가 보네요. 그러면 어떻게 보면. 사실 내가 봤을 때 이 뭐 여러 사람이 이 기획자들이 있잖아. 박진영도 있고 누구도 있고 누구도 네네네. 있는데 이 여자는 거의 진짜 그 사람들하고 견주었을 때 네. 경험이 좀 부족할 뿐이지. 뭐 어. 머리와 IT지 뭐 IT. 어떻게 뭐 투자라도 하셔야 되는 거 아닙니까, 주식? 언제 나오는데요? 좀 해보려고. 미리 하셔야 되는 거 아닙니까? 나왔나 지금? 아마 회사는 만들어 놨을 거예요, 제가. 모르지 뭐 일단은 봐보지 뭐. 이 민진 씨 올해 기운은 좀 어때요? 아무튼. 올해는 사실 올해 한 8월까지가 큰 관제고, 그 이후로는 좀 마무리되는 건데, 내년까지는 있어. 내년 3, 4월까지는 이 여자가 좀 고심을 해. 근데, 뭐, 그다음부터는 뭐 내가 있기 나름이고, 신기 나름이지 뭐. 그 민진 씨가 이번에도 아무튼 매스컴에 나와서 이제 얘기를 했는데, 약간 그 매스컴의 대처가 약간 좀 부족하다는 얘기가 많아요, 이분이. 그러니까는, 뭔가, 진짜 어디 인터넷 방송도 아니고 이런 공개 석상인데 약간 그 전에도 그런 얘기가 있었잖아요, 약간. 나는 오히려 그게 지금은 문제가 돼도 나중에 가면 좋은 거라고 생각해. 아, 그래요? 흔들리지 않는 중심? 근데 우리 동다가 얘기하는데 아프대. 몸이 아프고, 부모도 몸이 아프고, 이 친구도 몸이 아프대. 아, 그래요? 그러면 지금 당장은 이 친구가 얻는 게 많지만 잃는 것도 있는데 그게 병과 뭐 부모의 불안정과 집안의 상문이라든지 이게 높아. 근데 그걸로 인해서 이 여자가 무너지진 않지만 어쨌든 이 친구가 외부인으로 되게 상처를 많이 받았잖아. 근데 지금 집안에 좀 어두운 기운이 들어오기는 해. 그래요? 뭐 상문수, 건강수 이런 게 네네네. 자꾸 들어와서 네네. 아프다 소리가 나와요 이래. 그래서 그게 좀 안타깝긴 하지만 어쨌든 이 친구가 건강관리 좀 잘 챙기고 하면 나는 이 여자는 앞으로 쭉 승승장구 할 거라고 생각하고 어마무시한 거물이야. 앞으로 또 이런 일이 또 생길 일이 있을까요, 이분이? 절대 never no. 절대. 어디 회사는 안 들어가겠죠, 이제 더 이상. 자기 기업도 이 생기고. 친구를 받을 수 있는 회사는 없어. 아. 이 거물을 어떻게 받아. 아. 그리고 자기 맘대로 하고 싶은 여자니까. 네네네네. 예측 불허한 여자니까. 근데 상호 관계 투자가 너무 많이 들어와. 그럴 것 같아요. 이분한테 투자한 사람들이 진짜 많긴 할 것 같아요. 저도 잘 모르겠는데 아무튼 많긴 할 것 같아요. 진짜. 우리가 꼬꼬무를 내가 요즘에 즐겨 보거든. 네네네. 근데 꼬꼬무 그 진주에 무슨 서우초등학교인가 거기가 그 이병철 회장님 이런 LG 구 무슨 그위 회장님 이렇게 다 탄생한 마을이 있어. 네네네. 근데 거기에서 까먹었네. 뭐라는 그
분이 사람만 보고 투자를 하거든. 네네네. 근데 그 민희진이가 그 급이야 지금. 오. 그만큼 명마야. 오. 이분이 아무튼 앞으로 이렇게 이제 길을 이렇게 가고 있는데 조심해야 될 점 있을까요? 수없이 무너지는 것도 이 친구의 팔자고. 하지만 이제는 올라서는 길만 남았는데, 이 사람이 가지고 있는 신의 기운이나 촉 같은 게 너무너무 좋거든. 근데 이 사람은 당장 현금 자체를 사람한테 돌린단 말이야. 원래 문서를 사도 좋은 때거든. 네네네. 근데 지금은 본인이 찜찜하면 하지 말고 네. 본인이 조금만 괜찮다는 생각이 들면 다 해보라고 하고 싶어. 너를 돕는 기운은 하늘의 기운이지 사람의 기운이 아니다. 하늘이 너를 돌보고 너가 사람을 돌보는 격이니 나는 적군을 물리쳐라 이렇게 하고 싶어. 건강 아까 뭐 말씀하셨는데 그쪽도 조심을 해야 되겠네요. 건강은 그냥 잘 챙겨 먹고 네네. 잠 안 오면 좀 수면제라도 챙겨서 먹고 네네. 신경 안정을 좀 하시는 게 좋고 그거는 이제 이 친구가 가문이 집안에 뭐 흉사가 드는 것보다 뭐 어쨌든 가족 간에 네네. 아버지 형제 간에 네네. 뭐 상문수 이런 것들이 좀 보이는 거기 때문에 아, 그래요? 그냥 건강 체크 부모는 건강 체크 나머지는 뭐 어쩔 수 없지 뭐. 근데 뭐 이 정도면 스트레스가 안 올 수가 없을 것 같긴 해요. 제가 봐도. 근데 갑 아니야? 난 이 여자 난년 중에 난년이라고 생각해. 아, 그래요? 갑오브 갑이야. 아. 나도 우리 못 버텨 그거. 그 정도 있잖아. 골리앗이 밟으면 있잖아. 못 버텨. 근데 이 여자의 신념, 이 여자의 끈기 하나만으로 버텨온 거야. 아, 난년 중에 난년이지. 알겠습니다. 최고라고 생각해. 네, 승승장구하기를 빌겠습니다. 얼마든지 할 수 있어요.